고양이 우는 소리가 계속 들려서 이상하다 했는데 나무로 이렇게 사다리를 만들어 가지고 타고 올라오도록 만들어 놨는데도 사람들이 겁이 나는지 올라오질 않았거든요. 뭐 있다. 운영이 나왔다. 현재로서는 이 맨홀하고 맨홀 사이밖에 제가 자기가 움직일 수 있는 공간이 여기 공간, 공간 사이밖에 지금. 으르르르르르 으르르르르르 순간적으로 포획을 해야 됩니다. 왜냐하면 얘들이 영리하기 때문에 한번 자기가 했던 방법이 자기에게 불이익을 가졌다고 생각하면은 그 방법을 절대 쓰지 않기 때문에. 지금 누가 기침 소리를 내었어? 바이바이. 이거 먹여주라고 욕봤다고. 장마 되면 죽을 판인데 참 구조를 잘들 하셨네요. 종합적으로 봤을 때 아주 건강한 상태고 시력도 아주 좋은 상태고요. 호